안녕하세요, 여러분. 오늘은 깊은 감동과 아픔, 그리고 따뜻한 사랑 이야기를 들려드리려고 합니다. 사랑과 이별, 그리고 추억 속에서 다시 시작하는 한 남자의 이야기를 함께 들어보세요. 마음을 울리는 진솔한 이야기, 지금 바로 시작합니다. 제1장. 첫 번째 겨울, 너를 만나다. 서울의 겨울은 언제나 갑작스럽게 찾아온다. 바람은 예고 없이 차가워지고 사람들의 발걸음은 점점 더 빠르고 무거워진다. 그런 겨울이 시작되던 날 나는 너를 처음 보았다. 정확히 말하면 너를 처음 기억하게 된 날이다. 그날은 유난히 하늘이 맑았다. 눈은 아직 내리지 않았지만 공기 속에는 분명히 눈이 올 것 같은 냄새가 섞여 있었다. 오후 3시쯤 대학 앞 작은 커피숍. 나는 창가 자리에서 핸드폰도 보지 않고 멍하니 거리를 바라보고 있었다. 딱히 누군가를 기다리는 것도 무언가를 생각하는 것도 아니었지만 그 순간 문이 열리고 너는 들어왔다. 처음 본 순간 모든 소리가 멈춘 듯했다. 너는 짙은 네이비색 코트를 입고 있었고 회색 목도리를 느슨하게 두르고 있었다. 머리카락은 약간 젖어 있었고 뺨은 바람에 빨갛게 물들어 있었다. 하지만 가장 기억에 남는 건 너의 눈이었다. 조용하고 깊은 어딘가 상처를 품고 있는 듯한 눈. 너는 자리에 앉기 전에 천천히 카운터로 가서 따뜻한 카페라떼를 주문했다. 그리고 내 앞 테이블에 앉았다. 우리의 거리는 겨우 1m 남짓. 하지만 그 1m는 처음 보는 사람에게는 꽤 먼 거리이기도 했다. 나는 자꾸 너를 훔쳐보았다. 너는 노트를 펼치고 무언가를 적고 있었고 그 표정은 참 진지했다. 가끔은 커피를 한 모금 마시며 창밖을 바라보았는데 그 눈빛은 어딘가 멀리 있는 사람을 그리워하는 듯했다. 그리고 그 순간 우리의 시선이 마주쳤다. 나는 당황해 고개를 돌렸고 너는 미소를 지었다. 그 미소는 이상하게도 낯설지 않았다. 어디선가 본 적이 있는 듯한, 아니면 오래전 꿈에서 본 듯한 그런 느낌. 그날 우리는 아무 말도 나누지 않았다. 하지만 나는 알았다. 그 순간부터 너는 내 겨울 속으로 들어왔다는 것을. 그날 이후 나는 매일 그 카페에 갔다. 이유는 단 하나였다. 혹시라도 너를 다시 볼 수 있을까 해서. 하지만 일주일이 지나고 열흘이 지나고 결국 한 달이 지나도 너는 나타나지 않았다. 그날 이후로 너는 마치 눈처럼 조용히 사라져버렸다. 그러다 어느 날 다시 눈이 올 것 같은 오후 너는 다시 그 자리에 앉아 있었다. 나는 너무 놀라 멈춰섰다. 너도 나를 알아본 듯 고개를 살짝 끄덕였다. 이번엔 용기를 내야겠다고 생각했다. 나는 조심스럽게 다가가 여기 앉아도 될까요? 라고 물었다. 너는 가볍게 고개를 끄덕였다. 그날 저도 당신을 기억해요. 너의 첫마디는 생각보다 담담했다. 나는 당황했고 동시에 기뻤다. 그날 나만 기억하고 있는 줄 알았던 순간을 너도 기억하고 있었다는 사실이 믿기지 않았다. 그날 뭔가 슬퍼 보였어요. 내가 말하자 너는 고개를 숙였다. 첫눈이 내리기 전에 떠난 사람이 있었어요. 너의 목소리는 마치 바람처럼 낮고 아프게 울렸다. 나는 아무 말도 하지 못했다. 그저 손에 쥔 머그잔의 온기에만 의지했다. 그 침묵 속에서 우리는 서로의 마음을 조금씩 들여다보았다. 그날 이후 우리는 자주 만났다. 같은 시간 같은 자리에 앉아 서로의 얘기를 조금씩 나누었다. 처음에는 날씨 이야기로 시작해 좋아하는 음악, 책, 그리고 결국은 아물지 않은 상처들까지. 너는 말이 적은 사람이었다. 하지만 말보다 눈빛이 더 많은 이야기를 했다. 그리고 나는 그런 너를 점점 더 알고 싶어졌다. 어느 날 나는 너에게 물었다. 그 사람 지금도 그리워요? 넌 한참 동안 대답하지 않았다. 그러다 조용히 말했다. 처음으로 내 마음을 알아주던 사람이었어요. 눈이 내리기 전에 떠났어요. 그래서 매년 첫눈이 오기 전 나는 그 사람을 기억하려고 해요. 그 말이 너무 슬퍼서 나는 아무 말도 하지 못했다. 그저 너의 옆에 앉아 있었다. 그날 카페 밖에는 조용히 첫눈이 내리기 시작했다. 창밖을 바라보던 너는 눈을 감고 조용히 미소 지었다. 이제 됐어. 올해도 약속 지켰으니까. 너의 그 말은 마치 이별처럼 들렸다. 나는 두려웠다. 너도 첫눈과 함께 사라질까봐. 가지마! 나도 모르게 그렇게 말했다. 너는 나를 바라보았다. 그리고 처음으로 너의 눈에 눈물이 고였다. 가지마. 그 말은 내 의지와 상관없이 튀어나왔다. 나조차도 놀랐을 만큼 간절한 목소리였다. 너는 조용히 내 눈을 바라보았다. 그 눈빛 속에는 수많은 겨울이 녹아 있었다. 그리고 마침내 너는 아주 작게 웃으며 말했다.
그 사람도 이런 눈빛이었어요. 내가 떠나지 않길 바랐던 눈빛. 하지만 그때는 내가 너무 무서워서 도망쳤어요. 그 말에 가슴이 철렁 내려앉았다. 너는 누군가의 마음을 받아주지 못했던 지난날을 후회하고 있는 듯했다. 나는 말없이 손을 뻗어 너의 손등 위에 살며시 손을 얹었다. 너는 놀라지 않았다. 그저 그 따뜻함을 느끼듯 가만히 손을 맞잡았다. 시간이 멈춘 것 같은 순간이었다. 밖에는 눈이 조용히 그러나 확실하게 세상을 덮고 있었다. 그날 이후 우리는 조금 더 가까워졌다. 카페에서 만나 차를 마시고 겨울 거리를 함께 걷고 함께 사진을 찍고 서로의 기억을 공유했다. 너는 나에게 말했다. 겨울이 좋아요. 모든 걸 덮어주니까. 나는 대답했다. 하지만 언젠가는 녹아버리잖아요. 너는 조용히 웃으며 고개를 끄덕였다. 그래서 더 소중한 거예요. 금방 사라지니까 더 간직하게 되고 더 그리워지죠. 너의 말은 늘 시처럼 느껴졌다. 짧지만 깊었고 아름답지만 슬펐다. 그렇게 겨울은 깊어졌다. 우리는 서로를 조금씩 더 알아갔고 마음속 빈자리에 서로의 존재를 채워갔다. 그러던 어느 날 너는 말없이 나를 기다리고 있었다. 그날따라 눈이 아주 많이 내렸다. 카페 유리창에 뽀얗게 김이 서리고 조명이 희미하게 흔들리던 저녁이었다. 너는 조용히 내게 편지 한 장을 건넸다. 미안해요. 그리고 고마워요. 당신 덕분에 올해의 겨울은 따뜻했어요. 하지만 나는 여전히 첫눈을 기다리는 사람이에요. 그 약속을 아직도 지키고 싶어서요. 나는 그 편지를 읽고 아무 말도 할 수 없었다. 눈앞이 흐려졌고 마음이 내려앉았다. 이게 무슨 뜻이야? 너는 고개를 떨구고 말했다. 나 다음 주에 이사를 가요. 멀리, 아주 멀리요. 여기서의 기억은 남기고 가고 싶어요. 그렇게 해야만 나도 다시 시작할 수 있을 것 같아서. 그날 우리는 오랫동안 말없이 서로를 바라보았다. 겨울의 끝자락에서 아직 오지 않은 봄을 기다리는 사람처럼. 그리고 나는 물었다. 그럼 우리 다시 만날 수 있을까? 너는 웃으며 대답했다. 첫눈이 내릴 때, 이 자리에서. 그때까지 나를 잊지 말아줘요. 그날 이후 너는 정말로 사라졌다. 연락도 흔적도 남기지 않았다. 카페의 테이블은 여전히 비어 있었고 그 자리에 마주 앉던 너의 온기마저 사라져 있었다. 나는 매일 그 자리를 찾았다. 첫눈이 내리는 그날까지 기다리겠다고 그 약속을 지키고 싶었다. 겨울은 그렇게 지나갔다. 눈은 내리지 않았다. 이상하리만큼 그의 서울은 눈이 드물었다. 마치 하늘이 너의 이별을 대신해주는 것처럼. 첫눈조차 내리지 않았다. 봄이 오고 꽃이 피고 너의 흔적이 서서히 잊혀지는 시간들 속에서도 나는 여전히 너를 기억했다. 그렇게 시간이 흘러 다음에 겨울이 다시 찾아왔다. 나는 또다시 카페를 찾았다. 그리고 그 자리에 앉아 조용히 창밖을 바라보았다. 거리엔 사람들이 분주히 오갔고 하늘은 흐렸지만 눈은 내릴 기미조차 보이지 않았다. 혹시 오늘도 오실 거예요? 카페 주인이 조심스럽게 물었다. 나는 웃으며 고개를 끄덕였다. 오늘이 첫눈이 내리는 날이거든요. 그녀와의 약속이 있는 날이에요. 주인은 살짝 놀란 듯 창밖을 바라보았다. 눈이 내릴까요? 나는 창밖 하늘을 바라보며 대답했다. 내릴 거예요, 분명히. 그리고 그렇게 말했다. 그녀는 늘 약속을 지키는 사람이니까요. 시간이 조금씩 흘렀다. 저녁이 가까워지고 하늘은 점점 어두워졌다. 그러던 그때였다. 유리창에 닿는 아주 작은 하얀 점 하나. 나는 숨을 멈췄다. 또 하나, 그리고 또 하나. 작고 여린 눈송이가 조용히 세상을 물들이기 시작했다. 첫눈이었다. 나는 급히 일어났다. 밖으로 달려가 눈밭 위를 걸었다. 그리고 그녀와 약속했던 그 자리, 카페 앞 벤치에 다가갔다. 그곳에는 아무도 없었다. 나는 한참 동안 벤치 옆에 서 있었다. 눈은 조용히 하지만 확실히 내리고 있었다. 손이 시렸고 입김은 허공에 퍼졌다. 하지만 마음은 그 어느 때보다 뜨거웠다. 그리고 바로 그 순간 멀리서 누군가가 천천히 걸어오고 있었다. 코트에 깃을 세우고 모자를 눌러쓴 작은 체구, 눈발 속에서도 선명하게 보이는 익숙한 걸음걸이. 나는 심장이 멎는 줄 알았다. 그녀였다. 정말로 그녀가 왔다. 가까워질수록 내 눈엔 눈물이 고였다. 너도 마찬가지였다. 우리는 아무 말 없이 서로를 바라보았다. 한참을 그렇게 서 있다가 너는 아주 작게 속삭였다. 잊지 않았군요. 나는 고개를 끄덕이며 대답했다. 내 생에 가장 따뜻했던 겨울을 어떻게 잊겠어요. 그날 우리는 다시 만났다. 첫눈보다 먼저 떠났던 너는
첫눈과 함께 다시 돌아왔다. 그리고 그 순간 나는 깨달았다. 겨울은 이별의 계절이 아니라 다시 만남을 약속하는 계절이라는 것을. 우리는 따뜻한 카페 안으로 들어갔다. 내가 늘 앉던 창가 자리에 너도 조심스럽게 자리를 잡았다. 모든 것이 익숙했지만 동시에 낯설었다. 1년이란 시간은 결코 짧지 않았다. 잘 지냈어요? 내가 조심스럽게 물었다. 너는 커피잔을 손에 쥔 채 가볍게 웃었다. 응, 너는? 나야 뭐 매일 여기 있었지. 그 말에 너는 조금 놀란 표정으로 날 바라보았다. 매일? 나는 고개를 끄덕였다. 혹시라도 돌아올까봐. 너는 잠시 아무 말도 하지 않아 창밖을 바라보던 네 눈가에 눈물이 맺혀 있었다. 나 돌아오고 싶었어. 하지만 그럴 수 없었어. 왜? 무섭더라. 다시 널 만나면 그 감정들이 다시 나를 휘감고 또 다시 상처받을까봐. 나는 너의 손을 조용히 잡았다. 나는 다시 상처받아도 좋아. 너만 옆에 있다면. 그 말에 너는 울음을 터뜨렸다. 카페 안은 조용했지만 우리 둘만의 세계는 너무도 크게 흔들리고 있었다. 그날 밤 우리는 아주 많은 이야기를 나눴다. 과거의 오해, 이별의 이유, 그리고 그리움까지. 모든 것을 풀어내고 다시 마주 앉은 그 자리에서 서로의 손을 꼭 잡았다. 밖에는 눈이 계속 내리고 있었다. 하얗게 쌓인 거리, 불빛에 반사된 눈송이들, 그리고 그 속에 다시 만난 우리. 나는 생각했다. 이 순간을 평생 잊지 못하리라. 너는 첫눈보다 먼저 떠났지만 나는 첫눈과 함께 너를 다시 만났으니 그것이면 충분했다. 서울의 봄은 겨울보다 더 잔인했다. 눈이 녹고 꽃이 피지만 그 모든 변화 속에서 나는 너를 점점 잃어가고 있었다. 우리의 사이엔 말로 설명할 수 없는 어색함이 피어났다. 매일 마주하던 눈빛이 점점 피곤해졌고 손을 잡고 걷던 거리엔 이제 침묵만이 함께 걸었다. 그날도 우리는 평소처럼 홍대 거리를 걸었다. 붐비는 인파 속에서도 너는 내 손을 놓지 않았다. 하지만 이상하게도 그 손끝이 점점 차가워지고 있다는 걸 느꼈다. 요즘 힘들어 보여. 내가 조심스럽게 말했을 때 너는 고개를 돌려 웃으며 말했다. 아니야, 그냥 일이 좀 많았어. 그 말이 진심이 아니라는 걸 알면서도 나는 더 이상 묻지 않았다. 너를 더 불편하게 만들고 싶지 않았으니까. 그날 저녁 우리는 자주 가던 라멘집에 갔다. 예전 같았으면 서로 먹고 싶은 걸 두고 웃으며 싸웠겠지만 이젠 너도 나도 조용히 메뉴판만 바라봤다. 주문을 마치고 물컵을 손에 쥔 너는 갑자기 고개를 숙이며 말했다. 우리 잠시 거리 두는 거 어때? 그 순간 시간은 멈춘 듯했고 내 안에 무언가 무너져 내렸다. 왜? 그냥 내가 요즘 나도 모르겠어. 자꾸 너한테 미안한 마음만 들어. 나는 말을 잇지 못했다. 왜냐면 나 역시 알고 있었기 때문이다. 우리 사이가 더 이상 예전 같지 않다는 걸. 하지만 인정하고 싶지 않았다. 아직도 너를 너무 사랑했기에. 그럼 너는 헤어지고 싶은 거야? 아니야. 그냥 잠깐 서로를 생각해보는 시간이 필요할 것 같아. 나는 겨우 고개를 끄덕였다. 하지만 마음속에선 수많은 감정이 소용돌이쳤다. 식사가 나왔지만 젓가락은 들 수 없었다. 너도 마찬가지였다. 우리는 라멘을 남긴 채 자리에서 일어났다. 밖으로 나왔을 때 비가 오고 있었다. 너는 우산을 펴서 나에게 씌워주고 혼자 비를 맞으며 걸어가기 시작했다. 나는 그 뒷모습을 바라보다가 결국 우산을 내려놓고 너를 향해 외쳤다. 비 맞지 마! 같이 쓰자! 하지만 너는 멈추지 않았다. 그 뒷모습은 점점 멀어져 갔고 마침내 사람들 속으로 사라져 버렸다. 그날 밤 나는 한참을 그 거리에 서 있었다. 우산 없이 비를 맞으며 우리 사이의 첫 번째 균열을 조용히 받아들이고 있었다. 그날 이후로 너와의 연락은 점점 줄어들었다. 카톡 알림이 울릴 때마다 혹시 너일까 기대했지만 대부분은 광고나 친구들의 단체방 소식이었다. 가끔 네가 보내는 짧은 메시지는 이전의 따뜻함 대신 어색함으로 가득 차 있었다. 잘 지내? 응, 너는? 그 짧은 대화 끝에 남는 건 더 깊어진 거리감뿐이었다. 나는 너의 인스타그램을 몰래 들여다보았다. 네가 어디에 갔는지, 누구와 있는지 그 흔적을 찾으며 안심하려 했다. 하지만 어느 날 너의 스토리에 낯선 남자의 뒷모습이 비쳤다. 커피잔을 마주한 두 손, 너의 웃음이 담긴 짧은 영상. 나는 핸드폰을 내려놓고 한참을 창밖만 바라보았다. 믿고 싶지 않았다. 아직 우린 헤어진 게 아닌데 너는 이미 다른 세계로 가버린 것 같았다. 며칠 후 우연히 너를 다시 마주쳤다. 학교 도서관 앞. 너는 친구들과 함께 있었고 나는 멀리서 너를 바라보기만 했다.
그 순간 너의 눈이 나를 발견했다. 하지만 너는 아무 말 없이 고개를 돌렸다. 그날 밤 나는 너에게 메시지를 보냈다. 우리 잠깐 만날 수 있을까? 할 말이 있어. 답장은 오지 않았다. 시간이 지나고 계절은 여름으로 향하고 있었다. 너와 함께 갔던 한강 벤치에 혼자 앉아 우리가 함께했던 시간을 되새겼다. 그곳에선 네가 내 어깨에 기대어 조용히 바람 소리를 들으며 미소 짓던 모습이 떠올랐다. 정말 끝난 걸까? 그때 전화벨이 울렸다. 화면에 뜬 이름은 윤서. 너였다. 심장이 세차게 뛰었다. 나는 급히 전화를 받았다. 여보세요? 우리 잠깐 볼래? 너의 목소리는 조용했지만 그 안에 담긴 떨림은 분명히 느껴졌다. 지금 갈게. 나는 한치의 망설임도 없이 자리에서 일어나 너를 향해 다시 달려가기 시작했다. 우리는 다시 마주 앉았다. 익숙한 카페, 익숙한 자리에. 하지만 그날의 공기는 너무나도 낯설었다. 나는 먼저 아무 말도 하지 않고 네가 말을 꺼내길 기다렸다. 너는 컵에 담긴 아메리카노를 바라보다가 조심스럽게 입을 열었다. 요즘 계속 너 생각만 났어. 그 한마디에 나는 모든 감정이 뒤섞여 터질 것 같았다. 그럼 왜 그동안 아무 말도 안 했어? 너무 무서웠어. 내가 널 놓은 걸 후회하는 순간이 올까봐. 근데 그 후회가 너무 빨리 왔어. 너의 눈에 맺힌 눈물은 결국 볼을 타고 흘러내렸다. 나는 테이블 너머로 손을 내밀어 너의 손을 잡았다. 나는 아직 너야? 지금도 매일이 너였어. 너는 나를 똑바로 바라보며 말했다. 다시 시작할 수 있을까? 나는 그 질문을 오래도록 되새기고 조용히 고개를 끄덕였다. 한 번만 더 해보자. 이번엔 절대 너를 놓지 않을게. 우리는 서로의 손을 꽉 잡았다. 그 순간 세상의 모든 소음이 사라진 것 같았다. 하지만 마음 한편 어딘가엔 아직 불안이 남아 있었다. 우리가 정말 다시 예전처럼 웃을 수 있을지, 행복할 수 있을지. 며칠 뒤 우리는 함께 첫눈을 기다리기로 했다. 작년 겨울엔 함께 보지 못한 첫눈. 올해는 꼭 같이 보자고 약속했다. 그날 밤 나는 내게 문자를 보냈다. 첫눈 오면 제일 먼저 너한테 달려갈게. 꼭! 너는 웃는 이모티콘과 함께 답장을 보냈다. 나도 너보다 먼저 달려갈 거야. 우리는 다시 웃고 있었다. 비록 조심스럽게 한 걸음씩 나아가고 있지만 서로를 다시 마주봤다는 사실만으로도 가슴이 벅찼다. 그러나 그 따뜻한 겨울의 시작은 우리의 마지막 계절이 될 줄은 아무도 몰랐다. 첫눈이 온다는 예보가 들리던 날 아침, 나는 너와의 약속을 떠올리며 하루 종일 설레는 마음을 감출 수 없었다. 책상 위 달력에 동그랗게 표시한 오늘 날짜 옆에 작게 윤서랑 첫눈이라고 써두었던 게 눈에 띄었다. 수업이 끝나자마자 나는 전철을 타고 우리가 약속한 곳 남산타워 아래 작은 공원으로 향했다. 길거리는 이미 연인들로 붐비기 시작했고 하늘은 잔잔한 회색으로 물들어 있었다. 올까? 정말 올까? 나는 핸드폰을 꺼내어 마지막으로 너의 메시지를 확인했다. 조금 늦을 수도 있어. 기다려줘. 몇 번이고 그 문장을 읽고 또 읽었다. 손끝이 차가워졌지만 마음은 더 뜨거워졌다. 그리고 드디어 하늘에서 아주 작고 가벼운 무언가가 떨어지기 시작했다. 첫눈이다. 나는 조용히 혼잣말을 중얼이며 하늘을 올려다봤다. 그때 멀리서 누군가 달려오는 소리가 들렸다. 나는 본능적으로 고개를 돌렸고 그곳에는 헐떡이며 달려오는 네가 있었다. 윤서야? 나는 너를 향해 뛰었다. 우리 둘은 첫눈이 내리는 그 거리 한복판에서 서로를 껴안았다. 늦어서 미안해. 진짜 뛰어왔어. 괜찮아? 왔잖아. 그게 다야. 첫눈은 더욱 거세게 내려 우리를 덮기 시작했다. 너는 가방에서 작은 종이 상자를 꺼내더니 나에게 건넸다. 이건 너 줄 선물이야. 나는 상자를 열었다. 그 안에는 작은 오르골이 있었다. 손잡이를 돌리자 익숙한 멜로디가 흘러나왔다. 이 노래 우리가 처음 만난 날 카페에서 나오던 그 곡이네. 응, 그날부터 지금까지 나는 너한테 고마웠어. 나는 너를 바라봤다. 그리고 내 이 눈빛 속에서 무언가 다른 감정을 느꼈다. 근데 왜 갑자기 그런 말을 해? 너는 조용히 숨을 들이쉬며 말했다. 우리 여기까지만 하자. 그 순간 시간이 멈춘 듯했다. 무슨 소리야? 사실 몇 달 전부터 병원 다니고 있었어. 몸이 안 좋았거든. 나는 고개를 절레절레 흔들며 사실이 아니길 바랐다. 장난치지 마. 지금 첫눈 내리잖아. 우리 다시 시작했잖아. 그래서 더 말 못했어. 지금 너랑 다시 웃고 있었는데 그걸 망치고 싶지 않았어. 나는 멍하니 너를 바라보았다. 어디가 어떻게 안 좋은 건데? 너는 조용히 눈을 감고 말했다.
많은 시간이 남진 않았어. 그래서 너를 보내주는 게 내가 할 수 있는 마지막 사랑이야. 나는 너를 꼭 안았다. 눈발 사이로 흘러내리는 눈물이 서로의 어깨를 적셨다. 그럼에도 불구하고 나는 너와 함께하고 싶어. 너는 고개를 저었다. 나는 너의 기억 속에 예쁜 모습으로 남고 싶어. 약해진 내가 아니라. 나는 아무 말도 할 수 없었다. 그저 너를 더 꽉 안을 수밖에 없었다. 그리고 그렇게 우리의 첫눈은 또한 우리의 마지막이었다. 눈이 계속 내리고 있었다. 하지만 그 하얀 아름다움 속에서 나는 세상에서 가장 깊은 슬픔을 느끼고 있었다. 너는 내 품에서 천천히 몸을 떼어냈다. 그리고 조용히 웃으며 말했다. 우리의 계절은 여기까지야. 그 한마디는 마치 얼음처럼 가슴에 박혀 녹지 않는 고통이 되었다. 혹시 다시 돌아올 수는 없는 거야? 너는 대답하지 않았다. 그저 고개를 천천히 저었고 그 순간 모든 말이 필요 없다는 걸 알았다. 우리는 한참을 그렇게 서 있었다. 서로 아무 말도 하지 않고 눈이 온몸을 덮도록 그냥 서 있었다. 며칠 후 나는 너의 어머니에게서 연락을 받았다. 너는 마지막으로 나를 보고 난 그날 밤 병원에 입원했다고 했다. 그리고 더는 회복이 어렵다고. 나는 병원으로 달려갔다. 내가 누워있는 병실 앞에서 한참을 망설였다. 손잡이를 잡은 손이 떨렸고 심장은 고장난 시계처럼 불규칙하게 뛰었다. 문을 열자 너는 창밖을 바라보고 있었다. 창문 너머엔 희미하게 남아있는 눈자국들만이 보였다. 왔구나. 너는 나를 보고 미소 지었다. 그 미소는 슬프도록 아름다웠다. 이제야 마지막 인사를 할 수 있어서 다행이야. 나는 너의 손을 꼭 잡았다. 너의 손끝은 차가웠지만 너의 온기는 여전히 따뜻했다. 내가 더 해줄 수 있는 게 있다면 말해줘. 너는 조용히 속삭였다. 나를 기억해줘. 첫눈처럼 잠깐이었지만 분명히 아름다웠던 시간으로. 그날 밤 나는 병원 옥상에 올라가 서울의 불빛을 바라보았다. 하늘에는 별이 없었고 대신 눈발이 다시 흩날리고 있었다. 나는 주머니에서 너에게 받은 오르골을 꺼내 작게 돌렸다. 익숙한 멜로디가 울려 퍼졌다. 그 멜로디 속에 너의 웃음, 너의 눈물, 그리고 너와의 모든 계절이 담겨 있었다. 그렇게 나는 깨달았다. 너는 떠났지만 너와 보낸 시간은 영원히 내 안에 살아있을 거라는 것을. 그리고 그 겨울 첫눈은 다시 내렸다. 하지만 이번엔 나는 너 없이 혼자 그 하늘을 올려다보고 있었다. 잘 지내고 있지? 나는 조용히 하늘을 향해 말했다. 내가 널 얼마나 그리워하는지 눈이 대신 전해주길. 너는 첫눈보다 먼저 떠났지만 내 마음속 너는 아직 그 첫눈 속에 머물러 있었다. 제3장 너를 안고 있던 계절들. 그날 이후 나는 모든 것이 멈춘 것 같은 하루하루를 살았다. 네가 없는 세상은 여전히 사람들로 북적였지만 나에게는 아무런 소리도 들리지 않았다. 아침에 눈을 떠도 밤에 눈을 감아도 너는 내 기억 속에서 그대로였다. 나는 여전히 내 번호를 지우지 못했다. 문자창을 열면 마지막으로 네가 보낸 짧은 메시지가 떠 있었다. 잘 있어. 단 2글자였지만 그 안엔 수천 마디의 이별이 숨어 있었다. 그날의 병원, 그날의 눈발, 그날의 마지막 미소, 모든 것이 내 머릿속을 맴돌았다. 나는 네가 좋아하던 카페에 갔다. 창가에 앉아있던 너를 처음 봤던 그 자리. 따뜻한 라떼를 손에 쥔 채 책을 읽고 있던 너의 모습이 눈앞에 그려졌다. 여기 아직도 잘 있네. 나는 나직이 중얼였다. 그 자리에 앉아 너와 마주 앉았던 순간들을 하나씩 꺼내기 시작했다. 아가 웃던 모습, 말없이 내 손을 잡아주던 순간, 비 오는 날 나를 위해 우산을 들고 기다리던 너. 모든 기억은 너무도 선명해서 마치 어제 일처럼 느껴졌다. 사람들은 시간이 지나면 괜찮아진다고 했다. 하지만 그건 거짓말이었다. 시간은 상처를 덮어주지 않았다. 오히려 더 깊이 파고들어 있지 못하도록 아프게 만들었다. 어느 날 밤 나는 네가 생전에 자주 갔던 북촌 골목길을 걷다가 우연히 네가 쓰던 스케치북을 발견했다. 낡고 바랜 표지 안엔 네가 그린 풍경화들과 짧은 메모들이 담겨 있었다. 너랑 함께한 봄, 조금만 더 길었으면 좋았을 텐데. 나는 페이지를 넘기다 멈췄다. 거기엔 우리의 뒷모습이 그려져 있었다. 서로의 손을 꼭 잡고 걷고 있는 두 사람. 그림 아래엔 이렇게 적혀 있었다. 언젠가 이 그림처럼 다시 만날 수 있을까? 그날 밤 나는 스케치북을 품에 안고 집으로 돌아왔다. 그리고 처음으로 소리내어 울었다. 울음 속엔 슬픔뿐만 아니라
후회와 미련, 그리고 아직도 너를 사랑하는 내 마음이 섞여 있었다. 그 이후 나는 너를 떠올릴 때마다 단지 슬퍼하지 않기로 결심했다. 너와 함께했던 순간들은 그저 아픈 기억이 아니라 내 인생에서 가장 빛나던 계절이었다. 너와 함께한 봄, 너와 마주한 여름의 바다, 너와 걷던 가을의 거리, 그리고 너를 잃은 겨울까지 그 모든 계절이 너로 인해 특별했다. 어느 날 나는 네가 마지막으로 쓰던 다이어리를 우연히 발견했다. 그 안엔 이런 문장이 있었다. 그 사람이 나를 기억해줬으면 좋겠다. 내가 사랑했던 그 마음까지. 나는 조용히 다이어리를 덮으며 말했다. 기억할게. 잊지 않을게. 영원히. 그해 봄 벚꽃이 다시 피었다. 나는 너와 함께 걷던 그 길을 혼자 걸었다. 벚꽃잎이 바람에 흩날릴 때마다 너의 웃음소리가 들리는 듯했다. 나는 문득 하늘을 올려다봤다. 잘 지내고 있지? 그 말에 벚꽃잎이 한 송이 내 어깨 위로 살며시 내려앉았다. 마치 너의 손길처럼 조용하고 따뜻하게. 그날 이후 나는 매주 금요일마다 너와 함께 갔던 공원을 찾았다. 너는 항상 그 벤치에 앉아 나를 기다렸지. 초여름의 햇살이 유난히 따스하던 어느 날 나는 무심코 너의 이름을 불렀다. 수진아? 당연히 돌아오는 대답은 없었다. 하지만 바람이 나뭇잎을 스치는 소리가 마치 너의 목소리처럼 들렸다. 사람들은 나에게 새로운 사람을 만나보라고 말했다. 하지만 나는 웃기만 했다. 사랑은 대체 가능한 것이 아니라고. 그 어떤 위로도 너를 대신할 수 없다고. 그래서 나는 그냥 기다리기로 했다. 잊히는 것이 아니라 기억하는 법을 배우는 거라고 스스로에게 말했다. 겨울이 왔다. 처음 눈이 내리던 그날 나는 우리 둘이 함께 있었던 시간들을 되짚어 보았다. 너는 첫눈을 정말 좋아했지. 그 눈 위에 너의 발자국을 찍으며 아이처럼 웃던 모습이 아직도 선하다. 나는 그날을 잊을 수 없다. 첫눈이 오던 날 너는 날 먼저 떠나게 되면, 나중에 내가 먼저 떠나게 되면 첫눈 오는 날 다시 와줄게. 나는 웃으며 말했었다. 무슨 소리야, 그런 일 없을 거야. 하지만 지금 너는 첫눈보다 먼저 떠났다. 너는 나보다 먼저 약속을 지켜버렸다. 나는 첫눈이 내리던 아침에 너를 그리며 카메라를 꺼냈다. 예전에 네가 쓰던 오래된 필름 카메라였다. 우리가 함께 찍었던 필름은 모두 현상되어 한 권의 앨범으로 남아있었다. 하얀 눈 속을 배경으로 웃고 있는 너, 내 어깨에 기대어 졸고 있는 너, 그리고 나를 바라보며 손을 흔들던 너, 그 모든 순간들이 지금도 내 삶 속에 살아 숨쉬고 있었다. 나는 앨범을 꺼내어 한 장 한 장 넘기며 말했다. 수진아, 혹시 지금 어디쯤 있니? 눈이 내리는 창밖을 바라보며 마음속으로 내게 편지를 썼다. 편지. 수진아, 시간이 이렇게 많이 흘렀는데도 너는 여전히 내 하루 곳곳에 살아있어. 너 없이도 나는 살아가고 있지만 너 없이 살아간다는 말이 익숙해질 리가 없더라. 봄이 오고 여름이 지나고 가을에 낙엽도 다 떨어졌지만 겨울의 첫눈만큼은 너를 위해 남겨두고 싶었어. 혹시 지금 이 편지를 듣고 있다면 내가 아직도 너를 얼마나 사랑하는지 알아줬으면 해. 사랑해. 그리고 그립다. 너를 여전히 안고 있는 민준이. 편지를 쓴 후 나는 오래도록 눈 내리는 창밖을 바라보았다. 그때 아주 잠깐이었지만 정말로 네가 내 곁에 있는 것 같았다. 눈발 속에서 너의 그림자가 나를 지나쳐갔다. 그리고 아주 조용한 목소리로 들렸다. 고마워. 나는 그 말 하나로 그의 겨울을 살아낼 수 있었다. 그 뒤로도 눈은 매년 내렸다. 하지만 그 첫눈만큼 아름답고 아픈 적은 없었다. 그리고 어느 봄날 나는 처음으로 네가 없는 일기장을 열었다. 빈 페이지에 나는 이렇게 썼다. 너는 첫눈보다 먼저 떠났지만 내 마음속에서는 여전히 가장 마지막 계절에 머물러 있어. 그 문장을 쓰고 나서야 나는 처음으로 마음속에 고인 눈물을 조금 내려놓을 수 있었다. 너는 떠났지만 너와의 시간은 나에게 남았다. 그것이면 충분하다고 오늘은 그렇게 믿고 싶다. 그날 밤 나는 처음으로 너의 이름을 소리내어 부르지 않았다. 그저 마음속으로 되뇌었다. 너의 목소리, 너의 눈빛, 그리고 너와 나눈 마지막 인사. 잘 지내야 해. 그때 나는 고개만 끄덕였지만 사실 너를 보내고 싶지 않았어. 아무리 시간이 지나도 그 말은 입 밖으로 꺼낼 수 없는 주문 같다. 겨울이 지나고 봄이 다시 왔다. 벚꽃이 피기 시작한 4월, 나는 예전에 우리가 함께 갔던 그 골목길을 걷고 있었다. 그 길 한복판에서 벚꽃잎 하나가 내 어깨에 떨어졌다.
그 순간 나는 다시 네가 그리워졌다. 수진아, 벚꽃 예쁘다. 너도 보고 있니? 나는 너와 함께 찍었던 벚꽃 사진을 꺼냈다. 사진 속 너는 해사한 미소로 나를 바라보고 있었다. 그 미소 하나로 나는 하루를 살아냈다. 사람들은 나더러 아직도 그 사람을 못 잊었냐며 혀를 쳤다. 하지만 사랑은 그런 게 아니었다. 있는 것이 아니라 함께했던 기억을 안고 살아가는 것. 그게 내 방식이었다. 어느 날 나는 너의 엄마를 우연히 마주쳤다. 그분은 나를 보고 눈시울을 붉히며 말했다. 민준아, 너만 보면 수진이 생각나. 그 애가 너 참 좋아했는데 늘 네 옆에서 웃고 있었잖니. 나는 그 자리에서 아무 말도 할 수 없었다. 그저 고개를 숙인 채 눈물을 흘렸다. 수진아, 너를 사랑했던 사람은 나만이 아니었어. 너는 많은 사람의 기억 속에 봄날 벚꽃처럼 피어 있었지. 그날 밤 나는 오랜만에 기타를 꺼냈다. 너와 함께 만든 노래를 다시 연주해봤다. 네가 가사를 쓰고 내가 멜로디를 붙였던 그 노래. 조용한 방 안에 너의 숨결이 흘러나오는 듯한 느낌이었다. 그 노래를 다 연주하고 나서 나는 핸드폰 녹음기를 켰다. 그리고 마치 너에게 말하듯 천천히 노래를 불렀다. 너는 첫눈보다 먼저 떠났지만 내 마음엔 아직도 하얀 눈이 내려 기억 속에 널 안고 사는 날들, 너 없는 계절도 널 닮았어. 녹음을 마친 후 나는 조심스럽게 파일 이름을 이렇게 저장했다. 첫눈이 내리기 전 수진에게. 그날 밤 꿈에서 너를 다시 만났다. 너는 아무 말 없이 웃기만 했다. 그리고 나를 꼭 안아주었다. 나는 꿈속에서도 울고 있었다. 그토록 너를 안고 싶었는데 너는 그렇게 가만히 내 품에 들어와 주었다. 잠에서 깼을 때 베개가 젖어 있었다. 하지만 마음은 조금 가벼워진 듯했다. 수진아, 이제는 네가 보고 싶다고 매일 울지만은 않을게. 너의 따뜻함을 기억하며 하루하루를 살아가 볼게. 계절은 계속 흐르고 나는 여전히 같은 도시에서 너와 함께 걸었던 그 길을 걷고 있다. 다만 이제는 조금 달라졌다. 너를 생각하면 아프기보다 따뜻해지는 날이 더 많아졌거든. 그래도 너를 안고 있던 그 계절들만은 잊을 수가 없다. 너의 미소, 너의 눈빛, 너의 마지막 인사까지도. 그 모든 것이 내가 살아가는 이유가 되었으니까. 그리고 마지막으로 이 문장을 일기장에 남겼다. 나는 너를 잊지 않았다. 그리고 이제는 너를 떠올리며 웃을 수 있다. 그 순간 어디선가 바람이 불어왔다. 봄이 깊어지는 소리처럼 나직하게 따뜻하게 나는 그 바람을 따라 천천히 걸음을 옮겼다. 너와 함께했던 계절들을 가슴에 품은 채. 제4장, 사랑은 끝나지 않는다. 그저 다른 모습으로 남을 뿐이다. 아침 햇살이 창문 사이로 조용히 스며들었다. 민주는 여전히 그 작은 자취방에 혼자 앉아 있었다. 커피 한 잔이 식어가고 창밖으로는 따뜻한 봄 기운이 퍼지고 있었다. 수진아, 잘 지내고 있어? 그는 자신도 모르게 입술을 움직였다. 아무도 없는 공간에 이름을 불러보았다. 그 이름 하나로 가슴 깊은 곳에서 밀려오는 파도가 있었다. 민주는 오래전 수진과 함께 갔던 카페를 찾아갔다. 그곳은 변함없이 조용했고 벽에 걸린 사진들과 조명도 그대로였다. 여기 기억나? 그는 빈자리에 앉아 조용히 벽을 바라봤다. 수지는 그 자리에서 책을 읽고 있었고 자신은 그 모습을 바라보며 노트북으로 짧은 시를 적어 내려갔다. 너의 숨결이 내 하루의 문장을 완성했다. 그 시는 아직도 그의 노트 속에 남아있다. 그는 천천히 노트를 꺼내 펼쳤다. 손글씨로 적힌 그 문장들이 그의 손끝에서 다시 살아나는 듯했다. 그날 밤 민주는 꿈을 꾸었다. 수진과 함께했던 바닷가였다. 그녀는 흰색 원피스를 입고 모래사장을 걸으며 웃고 있었다. 민준아, 이 바다 기억나? 꿈속에서도 그녀의 목소리는 선명했다. 하지만 그는 한 발짝도 다가가지 못했다. 꿈이 깰까봐, 아니 현실로 돌아올까봐 그저 멀리서 그녀를 바라만 보았다. 민주는 꿈에서 깨어난 후에도 한동안 침대에서 움직이지 못했다. 꿈속에서 수진의 눈동자가 너무도 선명했고 그녀가 흰 원피스를 입고 바람을 맞으며 웃던 모습은 마치 어제의 기억처럼 생생했다. 그는 손으로 이마를 짚으며 천천히 일어났다. 그리고 커튼을 열었다. 밖은 봄비가 부슬부슬 내리고 있었다. 이 비도월 그리워하나 봐. 비가 오는 날은 언제나 수진이 떠오르곤 했다. 그녀는 비를 참 좋아했다. 우산 없이 뛰쳐나가 비를 맞으며 춤을 추던 그녀의 모습. 비 오는 날이면 따뜻한 커피를 두 손으로 감싸 안고 창밖을 보던 그 눈빛. 그 모든 게 민준의 머릿속을 헤엄치듯 지나갔다.
그는 서랍을 열어 오래된 카메라를 꺼냈다. 그 카메라는 수진이 생일 선물로 준 것이었다. 너의 시선을 기록해줘. 나중에 잊지 않도록. 그녀는 그렇게 말하며 카메라를 안겨줬고 민주는 그 이후로 사진을 찍기 시작했다. 하지만 수진이 떠난 후 그는 단 한 장의 사진도 찍지 않았다. 오늘은 이상하게도 카메라를 들고 나가고 싶었다. 봄비가 내리는 거리, 우산을 들고 걷는 사람들, 그리고 거리 곳곳에 피어난 벚꽃들. 모든 것이 수진과 함께한 시간들을 떠올리게 했다. 그는 다시 그 벤치로 향했다. 처음으로 수진에게 고백했던 그날, 작은 공원 안 벚나무 아래 벤치. 그 자리에 앉아 카메라를 들고 눈을 감았다. 그때 네가 말했지. 벚꽃이 피면 다시 여기 오자고. 그는 천천히 셔터를 눌렀다. 찰칵! 한 장 그리고 또 한 장. 사진 속에 수진은 없었지만 그의 기억은 살아있었다. 민주는 카메라를 내려놓고 벤치에 앉아 비를 맞으며 오래도록 앉아 있었다. 옷이 젖는 것도 머리가 눅눅해지는 것도 신경 쓰이지 않았다. 그는 그냥 그 자리에 수진이 앉아 있는 것만 같았다. 민준아, 너 아직 나 기다리고 있어? 어디선가 들려오는 듯한 목소리. 환청일까 아니면 기억이 부른 걸까? 그는 고개를 들었지만 거기엔 아무도 없었다. 단지 벚꽃잎이 빗물에 젖어 바닥으로 천천히 떨어지고 있을 뿐이었다. 그날 밤 민주는 오래전 USB를 꺼내 수진이 남겨놓은 영상들을 재생했다. 안녕 민준아, 이건 내가 내 생일 전에 몰래 찍는 영상이야. 영상 속에 수진은 웃고 있었다. 조금은 어색한 표정, 하지만 그녀다운 따뜻함이 가득한 눈빛이었다. 혹시라도 내가 옆에 없게 된다면 너한테 꼭 해주고 싶었던 말이 있었어. 민주는 숨을 멈춘 채 영상을 바라봤다. 그녀가 남긴 마지막 이야기, 이 영상은 단 한 번도 재생된 적이 없었다. 그는 두려웠다. 그녀의 마지막 말을 마주할 용기가 없었기 때문이다. 하지만 이제는 들어야만 했다. 영상 속 수진의 목소리는 조용하면서도 단단했다. 너를 만나고 난 뒤 세상이 정말 달라졌어. 매일 아침 눈을 뜨는 게 설레고 네가 웃는 모습을 보는 것만으로도 하루가 행복했어. 그녀의 눈가가 조금씩 촉촉해지기 시작했다. 근데 말이야, 내가 네 곁에 오래 있을 수 없다는 걸 알게 된 순간 너무나 겁이 났어. 네가 슬퍼할까 봐, 나 없이 무너질까 봐. 민주는 숨을 삼켰다. 그녀가 병을 알게 된 시점이 언제였는지 그는 알지 못했다. 항상 밝게 웃던 수진, 그녀는 한 번도 아프다는 내색을 하지 않았다. 그래서 내가 더 많이 웃었어. 네가 내 기억을 떠올릴 때마다 그 기억 속 수진이는 항상 밝고 따뜻했으면 좋겠어서. 영상은 잠시 멈칫하다가 그녀가 두 손을 모으고 말을 이었다. 민준아, 혹시 내가 떠나고 나면 꼭 제발 나 없이도 행복해져. 그게 내 마지막 바람이야. 영상이 끝나자 민주는 오랫동안 화면을 바라보았다. 그녀가 마지막으로 남긴 미소, 그 미소가 그의 가슴을 조여왔다. 너 없이도 행복하라고? 어떻게 그래? 수진아, 그는 화면을 끄고 고개를 숙였다. 눈물이 조용히 흘러내렸다. 시간은 많이 흘렀지만 그녀에 대한 그리움은 단 한 번도 옅어진 적이 없었다. 며칠 뒤 민주는 오래된 메일함을 열었다. 수진이 마지막으로 보냈던 이메일을 다시 읽고 싶었다. 그리고 거기서 지금까지 열어보지 않은 한 통의 메일을 발견했다. 제목은 민준, 벚꽃이 다시 피면 열어줘. 손이 떨렸다. 수진이 떠나고 나서 벚꽃이 핀 해는 여러 번 있었지만 그는 그것을 열지 않았다. 열 용기가 없었고 그녀의 마지막 말이 무서울 만큼 두려웠다. 하지만 이번엔 그는 조용히 클릭했다. 민준아, 이 메일을 읽는다는 건 네가 이제 조금은 나 없이 살아갈 준비가 됐다는 뜻일까? 그렇다면 고마워. 내가 죽은 뒤에도 누군가를 사랑하고 다시 누군가의 손을 잡고 따뜻한 눈빛으로 하루를 시작할 수 있다면 난 그걸로 충분해. 그리고 마지막으로 하나만 부탁할게. 내 장례식이 끝나면 내 서랍 제일 아래 칸에 있는 봉투를 열어봐줘. 그건 내가 너에게 주고 싶었던 마지막 선물이야. 민주는 급히 책상으로 달려가 수진의 서랍을 꺼냈다. 그녀의 물건들을 하나하나 조심스럽게 옮기며 제일 아래 칸을 열었을 때 작은 흰 봉투 하나가 놓여 있었다. 봉투에는 To, 내 마지막 봄에게라고 적혀 있었다. 손끝이 떨렸다. 그는 봉투를 조심히 열었다. 그 안에는 손편지와 함께 사진 한 장이 들어 있었다. 그 사진은 민준과 수진이 함께 찍은 마지막 벚꽃 아래에서의 사진이었다. 그녀는 사진 뒷면에 이렇게 적었다.
나의 마지막 계절이 너여서 정말 행복했어. 그날 밤 민주는 사진을 가슴에 품고 잠들었다. 긴 시간 동안 텅 비어있던 그의 꿈속에 수진이 환하게 웃으며 걸어 들어왔다. 왜 이제야 왔어? 꿈속에서 수진이 장난스럽게 말했다. 보고 싶었잖아, 바보야. 그녀의 눈동자, 목소리, 숨결 하나하나가 그리움으로 쌓여 그의 가슴을 찔렀다. 가지마. 조금만 더 있다가. 민주는 그렇게 꿈속에서 간절히 매달렸다. 하지만 수진은 부드럽게 고개를 저으며 말했다. 이젠 정말로 네 계절을 살아야 해. 난 여기에 있을게. 항상. 그녀는 손을 흔들며 천천히 멀어져 갔다. 눈물처럼 벚꽃잎이 흩날렸고 그 순간 민주는 잠에서 깨어났다. 아침 햇살이 창가를 비추었다. 민주는 침대에서 천천히 일어났다. 어제의 꿈이 선명하게 기억나 한동안 움직일 수 없었다. 그러나 무언가 달라져 있었다. 이젠 그녀의 죽음이 아닌 그녀와 함께했던 시간들이 더 선명하고 따뜻하게 떠올랐다. 그는 처음으로 수진의 낡은 일기장을 꺼냈다. 수진이 병원에 입원하면서 몰래 써내려간 일기. 첫 페이지엔 이렇게 쓰여 있었다. 민준이에게 내가 매일 쓰는 이 글이 언젠간 내게 닿기를 바래. 그리고 그땐 내가 얼마나 널 사랑했는지 너도 알 수 있겠지. 그는 페이지를 넘겼다. 수진의 작은 글씨가 페이지마다 가득했고 그녀의 마음이 고통과 희망이 절망과 사랑이 모두 담겨 있었다. 오늘은 민준이랑 병원 옥상에서 햇빛을 봤다. 그냥 평범한 순간이었는데 왜 이렇게 눈물이 날까? 아마 그 평범함조차 나에겐 너무 특별해서겠지. 민주는 일기장을 덮고 깊은 숨을 내쉬었다. 그녀는 끝까지 그의 곁에서 함께 살아가고 있었다. 그날 이후 민주는 다시 일기를 쓰기 시작했다. 수진의 방식대로 조용히 그러나 솔직하게. 2025년 4월 15일. 오늘은 내가 떠난 지 1년이 되는 날. 하지만 난 오늘 처음으로 울지 않았다. 대신 웃었다. 너와의 기억 덕분에. 그의 글씨는 떨렸지만 단단했고 눈물 대신 따스함이 스며 있었다. 며칠 후 민주는 수진의 부모님을 찾아갔다. 그는 그동안 용기가 나지 않아 찾아뵙지 못했다. 그의 눈을 본 수진의 어머니는 말없이 그를 안아주었다. 고마워요, 민준씨. 우리 수진이 당신을 정말 사랑했어요. 그 말에 민주는 처음으로 수진의 죽음에 감사를 느꼈다. 그녀가 떠났지만 그녀가 남긴 사랑은 여전히 그를 살아가게 했고 그녀의 사람들은 아직 그의 곁에 있었다. 민주는 오랜만에 사진기를 꺼냈다. 먼지가 쌓여있던 렌즈를 조심스럽게 닦아내며 그는 속으로 중얼거렸다. 이젠 네가 보던 세상을 나도 다시 찍어볼게. 카메라 속으로 들어온 세상은 예전과 같았지만 어딘가 달라 보였다. 봄날의 햇살, 자전거를 타는 아이들, 벚꽃 아래에서 웃고 있는 연인들. 그 모든 장면이 그의 가슴 깊은 곳을 건드렸다. 민주는 수진과 함께 가던 작은 해변 마을로 향했다. 그곳은 두 사람이 마지막으로 여행했던 곳. 하늘은 맑고 바람은 수진의 숨결처럼 부드러웠다. 민주는 바닷가 모래 위에 조심스럽게 사진기를 올렸다. 그리고 수진이 생전에 남긴 일기장 한 페이지를 꺼내 그 위에 펼쳐놓았다. 내가 떠난 후에도 당신은 반드시 살아야 해요. 그리고 언젠가 우리가 함께 웃었던 이 바다를 다시 찾아와 나를 기억해줘요. 그는 무릎을 꿇고 조용히 말했다. 왔어, 수진아? 약속 지켰어. 바다의 파도 소리는 마치 그녀의 웃음처럼 들려왔다. 그 순간 바람이 일기장을 살짝 넘겼다. 새로운 페이지가 드러났다. 민주는 그 페이지를 읽다가 그 자리에서 눈을 감았다. 민준, 만약 당신이 이걸 읽고 있다면 난 이미 당신의 기억이 되어 있겠지. 하지만 기억이란 건 단지 떠올리는 게 아니라 살아가면서 함께 만들어가는 거야. 그러니 제발 당신도 누군가의 따뜻한 기억이 되어줘. 그날 밤 민주는 낡은 오두막에 묵으며 자신이 찍은 사진들을 정리했다. 그는 처음으로 전시회라는 단어를 떠올렸다. 수진이 본 세상, 수진이 사랑했던 순간들. 나도 누군가와 나누고 싶어. 그것은 단순한 사진전이 아니라 그녀를 기억하고 그녀가 원했던 삶을 이어가는 방식이었다. 며칠 후 그는 한 갤러리에 연락했다. 처음에는 머뭇거렸지만 사진들을 본 큐레이터는 단번에 말했다. 이건 그냥 사진이 아니에요. 이건 한 사람의 시간과 마음이에요. 그리고 전시회가 결정되었다. 제목은 너는 첫눈보다 먼저 떠났다. 수진이 그에게 남긴 마지막 문장. 포스터에는 수진이 환하게 웃고 있는 사진과 그 아래에 민준이 적은 한 문장이 함께했다.
너를 떠나보낸 게 아니라 너로 인해 내가 다시 살아간다. 전시회 첫날 수많은 사람들이 찾아왔다. 사진 한 장 한 장마다 수진의 흔적이 담겨 있었고 민준의 사랑이 담겨 있었다. 그는 한 구석에서 조용히 사람들을 지켜보았다. 누군가는 웃었고 누군가는 울었다. 그리고 어떤 이들은 옆 사람의 손을 꼭 잡았다. 그 모습에 민준은 처음으로 안도했다. 이제 너의 계절을 누군가가 함께 살아가고 있어. 밤이 되어 갤러리가 텅 비었을 때 민준은 전시회 벽 한쪽에 놓인 수진의 일기장을 꺼냈다. 그는 그 옆에 자신의 일기장을 함께 두었다. 너의 사랑은 나를 다시 태어나게 했고 나의 삶은 너의 사랑을 담고 있다. 그는 마지막 조명을 껐고 어둠 속에서 창밖의 별들이 반짝였다. 전시회가 끝난 후 민준은 한동안 카메라를 내려놓았다. 그는 다 찍은 롤필름처럼 조용히 자신의 삶을 돌아보았다. 사진 속에서 웃고 있는 수진, 길거리에서 마주친 노부부, 비 오는 날 우산을 함께 쓰는 연인들, 모든 장면은 살아 움직이는 듯했다. 그리고 그 속에 자신이 다시 살아가고 있다는 것도 느꼈다. 가을이 다가오자 민주는 오래전 수진과 함께 걸었던 강가 산책로를 다시 찾았다. 황금빛 은행잎이 떨어지는 그 길을 혼자 걷는 것이 익숙해졌지만 어느새 민주는 수진과 대화를 나누듯 중얼거렸다. 수진아, 나 이제 네가 걱정하지 않아도 돼. 혼자서도 잘 살아가고 있어. 아니, 너와 함께 살아가고 있는 거야. 그날 밤 민주는 처음으로 수진의 가족을 찾아갔다. 그는 두 손으로 전시회 초대장을 건넸고 그녀의 어머니는 조용히 고개를 끄덕였다. 그 아이가 가장 사랑했던 사람이 이렇게 예쁘게 기억해줘서 참 고마워요. 말없이 흐르는 눈물, 그 속에 담긴 위로와 이해는 그 어떤 말보다 깊었다. 며칠 후 민주는 카페 한 구석에 앉아 자신의 다이어리를 펼쳤다. 그는 수진과 함께 나눈 기억들을 조용히 글로 옮기기 시작했다. 처음에는 단편적인 감정들, 짧은 문장들 뿐이었지만 하루 이틀이 지나면서 그것은 한 권의 책으로 자라나기 시작했다. 책 제목은 너는 첫눈보다 먼저 떠났다. 표지는 수진이 남긴 스케치 한 장, 그리고 그녀가 마지막으로 민준에게 쓴 편지 한 구절. 당신을 만난 건 내 인생의 기적이었어요. 내가 먼저 떠나도 당신은 기적처럼 살아가기를. 책이 출간되고 생각보다 많은 사람들이 그 책을 찾았다. 그리고 누군가는 메일을 보냈다. 이 책을 읽고 죽으려고 했던 마음을 멈췄습니다. 사랑이 끝이 아니라 시작일 수 있다는 걸 배웠어요. 민주는 답장을 보내지 못했다. 하지만 그날 밤 그는 창문을 열고 하늘을 바라보며 속으로 수진에게 말했다. 봤지, 수진아? 우리가 함께한 시간들이 누군가를 다시 살아가게 만들었어. 그해 겨울 첫눈이 내리던 날 민주는 수진과 처음 만났던 그 공원으로 갔다. 눈이 조용히 내리는 가운데 그는 그 자리에 조용히 앉아 눈을 감았다. 그리고 자신의 호주머니에서 작은 편지를 꺼내 벤치에 살며시 올려두었다. 수진아, 지금도 너는 내 첫눈이야. 하지만 이젠 그 눈이 내리는 계절도 따뜻하게 맞이할 수 있어. 그는 천천히 일어섰고 발자국을 남기며 걸어나갔다. 눈 내리는 풍경 속에서 그의 그림자는 길게 늘어졌고 그 끝에는 어딘가 모르게 수진의 모습이 포개져 있었다. 제5장, 영원히 너와 함께. 바람이 차갑게 불던 겨울밤, 민주는 창밖을 바라보며 깊은 한숨을 내쉬었다. 그의 마음은 아직도 수진을 향한 그리움으로 가득했지만 한편으로는 앞으로 나아가야 한다는 결심이 서서히 다가왔다. 그날은 수진이 떠난 지 2년째 되는 날이었다. 민주는 침묵 속에서 그녀와 함께했던 기억들을 되새기며 자신이 어떻게 살아야 할지 생각했다. 그는 한참을 걷다가 수진과 자주 가던 작은 서점 앞에 멈춰섰다. 서점의 창문 너머로 책들이 가지런히 꽂혀 있었고 그중 한 권의 책이 그의 눈길을 끌었다. 너는 첫눈보다 먼저 떠났다. 그가 쓴 책이었다. 책은 여러 사람들의 사랑과 위로를 받으며 서점 베스트셀러에 올랐지만 민주는 한동안 그 책을 펼쳐보지 못했다. 그날 밤 민주는 수진이 남긴 편지를 꺼냈다. 편지 봉투는 낡고 구겨졌지만 그 속의 글귀는 여전히 빛나고 있었다. 민준아, 내 삶은 끝났지만 우리의 이야기는 끝나지 않아. 어떤 날은 힘들겠지만 그럴 때마다 우리 함께했던 순간을 떠올려줘. 편지를 읽으며 민주는 눈물을 흘렸다. 그리고 스스로에게 약속했다. 수진아, 너의 기억을 가슴에 품고 나는 이제 진짜 삶을 시작할게.
다음날 아침 민주는 카메라를 들고 바람이 차갑게 부는 거리를 나섰다. 그는 이제 수진과 함께 찍었던 그 장소뿐 아니라 새로운 풍경도 담기로 했다. 그가 찍은 사진은 더 이상 슬픔만 담지 않았다. 희망과 사랑, 그리고 다시 시작하는 용기가 담겨 있었다. 민주는 사진을 찍으며 새벽녘 거리를 걸었다. 차가운 공기 속에서도 그의 마음은 점점 따뜻해지고 있었다. 바람에 흔들리는 나뭇잎, 거리에서 흘러나오는 부드러운 음악, 그리고 멀리서 보이는 첫빛이 그의 눈가를 촉촉하게 적셨다. 그는 수진과 함께했던 기억을 떠올렸다. 봄날 벚꽃 아래서 나눈 약속, 여름밤 함께 본 별빛, 가을의 낙엽길, 그리고 겨울 첫눈. 모든 계절이 수진과 함께였기에 그에게는 특별했다. 수진아, 넌 언제나 내 곁에 있어. 민주는 조용히 속삭였다. 그는 마음속 깊이 묻어둔 상처를 조금씩 꺼내어 사진 한 장 한 장에 담았다. 그것은 슬픔을 넘어 새로운 삶으로 향하는 여정이었다. 어느 날 민주는 우연히 작은 카페에서 한 젊은 여성을 만났다. 그녀는 그가 찍은 사진을 보고 눈물을 글썽이며 말했다. 이 사진들, 제 마음을 울렸어요. 사랑하는 사람을 잃은 아픔과 그리움이 느껴졌어요. 민주는 미소 지으며 대답했다. 이 사진들은 저와 수진의 이야기입니다. 잊지 않으려는, 기억하려는 마음이 담겨 있죠. 그들은 그렇게 서로의 이야기를 나누며 서로에게 작은 위로가 되었다. 시간이 흐르고 민주는 점점 더 많은 사람들과 사진과 이야기를 나누게 되었다. 그의 전시회는 사람들에게 희망과 감동을 주었고 그 역시 자신의 상처를 치유해 나갔다. 어느 겨울밤 민주는 수진이 좋아하던 노래를 들으며 창밖에 눈 내리는 풍경을 바라보았다. 그는 다시 한번 속삭였다. 수진아, 나 이제 너와 함께 앞으로도 살아갈게. 시간이 흐를수록 민준의 마음은 조금씩 변화했다. 그의 사진은 단순히 수진에 대한 그리움이 아니라 삶의 아름다움과 희망을 담아내기 시작했다. 그는 매일 아침 수진과 나눈 이야기를 떠올리며 새로운 사진을 찍었다. 때로는 골목길에서, 때로는 산책로에서, 때로는 바닷가에서. 민주는 어느새 자신의 사진을 통해 사람들과 소통하는 법을 배웠다. 슬픔 속에서도 빛나는 삶의 순간들을 공유하며 누군가의 아픔을 조금이나마 덜어주고 싶었다. 그는 자주 수진과 함께 걷던 공원을 찾았다. 겨울이 지나고 봄이 찾아오자 공원은 다시 꽃으로 가득했다. 민주는 벤치에 앉아 조용히 눈을 감았다. 그 순간 따뜻한 바람이 불어와 수진의 향기가 느껴졌다. 수진아, 이제 나도 네가 바라던 삶을 살고 있어. 그는 미소 지으며 중얼거렸다. 그날 오후 민주는 오랜 친구들을 만났다. 그들은 그의 변화에 놀랐지만 그가 다시 웃고 사랑을 나누는 모습을 보고 진심으로 기뻐했다. 그의 삶은 완벽하지 않았지만 그는 매일 감사함을 느꼈다. 수진이 준 사랑과 기억이 그를 앞으로 나아가게 했다. 어느 따뜻한 봄날, 민주는 수진과 함께 걷던 강가를 다시 찾았다. 그곳에는 아직도 두 사람이 남긴 추억이 가득했다. 바람에 흩날리는 꽃잎들 사이로 그는 수진의 목소리를 들을 듯했다. 그는 사진기를 들고 강가를 걸으며 과거와 현재가 교차하는 순간을 포착했다. 햇살이 반짝이는 물결, 아이들의 웃음소리, 그리고 멀리서 불어오는 바람. 이 순간도 우리 이야기의 일부야. 민주는 속으로 말했다. 그는 사진 한 장 한 장에 사랑과 아픔 그리고 희망을 담았다. 그것은 그가 수진에게 바치는 작은 선물이자 자신을 위한 새로운 시작이었다. 그날 밤 민주는 혼자 집에 앉아 수진이 남긴 편지들을 다시 꺼내 읽었다. 그 안에는 그녀가 그를 얼마나 사랑했는지 그리고 자신을 놓아주길 바라는 마음이 담겨 있었다. 민준아, 나는 내가 행복하기를 바랐어. 너의 삶이 다시 빛나길 원했어. 그러니 이제는 나를 보내줘. 그리고 너 자신을 사랑해줘. 민주는 눈물을 흘리며 편지를 가슴에 안았다. 그는 알았다. 수진이 보내준 마지막 메시지는 그가 앞으로 살아갈 힘이었다. 그는 새벽까지 창밖을 바라보며 그녀와 나눈 모든 순간을 마음에 새겼다. 그리고 다짐했다. 수진아, 네가 없더라도 나는 너와 함께 살아갈게. 민주는 다음 날 아침 새로운 계획을 세우기 시작했다. 그는 수진과 함께 꿈꾸던 작은 갤러리를 열기로 마음먹었다. 그 갤러리는 단순한 사진 전시 공간이 아니라 사람들이 자신의 이야기를 나누고 상처를 치유하는 장소가 될 것이었다. 몇 달간의 준비 끝에 갤러리가 드디어 문을 열었다. 많은 이들이 찾아와 민준의 사진과 이야기에 귀 기울였다.
어느 중년 부부는 말했다. 여기서 우리 사랑 이야기를 다시 떠올릴 수 있었어요. 감사합니다. 민주는 그 말을 들으며 수진이 보내준 편지가 떠올랐다. 내가 누군가의 따뜻한 기억이 되길. 그는 그 말이 자신에게도 해당된다는 것을 깨달았다. 갤러리에서 민주는 종종 방문객들과 대화를 나누었다. 그는 자신의 슬픔과 희망을 솔직히 이야기했고 그 이야기들은 많은 이들에게 위로가 되었다. 어느 날 어린 소녀가 찾아왔다. 그녀는 조용히 말했다. 저도 사랑하는 사람을 잃었어요. 그런데 이곳에 와서 마음이 조금 편해졌어요. 민주는 미소 지으며 말했다. 우리는 모두 사랑으로 이어져 있어요. 기억하고 사랑하고 다시 살아가는 것. 그게 우리 모두의 이야기예요. 시간은 흘렀고 민주는 이제 수진과 함께한 기억을 품고 다른 사람들과 함께 새로운 삶을 꾸려나가고 있었다. 시간이 흘러 민주는 어느덧 자신의 삶에서 사랑과 희망을 다시 발견했다. 그는 더 이상 과거에 머무르지 않고 미래를 향해 나아가고 있었다. 어느 겨울밤 민주는 수진과 처음 만났던 그 공원 벤치에 앉았다. 하얀 눈이 조용히 내리고 있었고 그는 가만히 눈을 감았다. 수진아, 네가 내 첫눈이었고 영원히 내 마음속에 있을 거야. 그는 손주머니에서 작은 상자를 꺼냈다. 그 안에는 수진이 좋아하던 목걸이가 있었다. 그는 목걸이를 벤치 위에 살며시 올려두고 속삭였다. 이 목걸이는 너에게 바치는 내 약속이야. 난 너와 함께했고 앞으로도 너와 함께할 거야. 그 순간 바람이 불어와 벚꽃잎처럼 눈송이가 흩날렸다. 민주는 그 아름다운 순간을 가슴 깊이 느꼈다. 그리고 그는 일어서서 천천히 걸어나갔다. 눈 속에 남은 발자국처럼 그의 삶도 수진과 함께한 흔적으로 영원히 이어질 것이었다. 이 이야기가 여러분의 마음에도 따뜻한 울림으로 남길 바랍니다. 사랑은 때로 아프지만 그 기억이 우리를 다시 살아가게 합니다. 오늘 영상이 좋으셨다면 좋아요와 구독 부탁드리며 다음 이야기에서 다시 만나요. 감사합니다.